ދަނޑުވެރިކަމަކީ ރާއްޖޭގެ އިޤްތިޞާދުގެ މުހިއްމު އެއް ސިނާއަތަކަށް ހައްދަވާ، ކާނާގެ ޔަގީންކަން ގާއިމްކޮށް، ދިރޭތަކެތީގެ ސިއްހަތާ ވެލްފެއާ ތަރައްގީ ކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މުހިއްމު އިސްކަމެއް ދެއްވަވާ ކަމެއްކަމުން، 2023 ނޮވެމްބަރު 17 ވަނަ ދުވަހު ރިޔާސީ އާދައުރު ފެށުމާ ގުޅިގެން، ސަރުކާރުގެ އިދާރީ އޮނިގަނޑަށް ބަދަލު ގެންނަވާ، ދަނޑުވެރިކަމަށް ޚާއްޞަ މިނިސްޓްރީއެއް، މިނިސްޓްރީ އޮފް އެގްރިކަލްޗާ އެންޑް އެނިމަލް ވެލްފެއާގެ ނަމުގަ އުފެއްދެވި. މި ވުޒާރާގެ ވިޝަންއަކީ ދަނޑުވެރިކަމުގެ ދާއިރާ ހަރުދަނާކުރުމާ، ޤައުމުގަ ކާބޯތަކެތީގެ ޔަގީންކަން ގާއިމްކުރުމާއެކު، ދިރޭތަކެތީގެ ސިއްހަތާ ވެލްފެއާ ރައްކާތެރިކުރުން. އަދި މި ވުޒާރާގެ މިޝަންއަކީ ދަނޑުވެރި މުޖުތަމަޢުގެ ޤާބިލްކަން އިތުރުކޮށްގެން، ދަނޑުވެރިކަމުގެ ދާއިރާ ތަރައްގީކޮށް، އަދި ދަނޑުވެރިންނާއި މާކެޓުތައް ގުޅުވައިދީގެން، ދަނޑުވެރި އުފެއްދުންތަކުގެ ކާނާގެ ޔަގީންކަން އިތުރުކޮށް، މުޖުތަމަޢުގެ އިޖްތިމާޢީ، އިޤްތިޞާދީ ކުރިއެރުން ދެމެހެއްޓުން. ރާއްޖޭގެ 85 ރަށެއްގަ 7627 ދަނޑުވެރިން ހަރަކާތްތެރިވޭ. މީގެ ތެރެއިން 4021 ދަނޑުވެރިންނަކީ އަންހެނުންނަށް ވާއިރު، ދަނޑުވެރިކަމުގަ ހަރަކާތްތެރިވާ ފިރިހެނުންގެ އަދަދަކީ 3606. ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންނެވި ވައުދުފުޅު ތަންފީޒު ކުރުމަށް މި ވުޒާރާއިން ކުރަމުން އަންނަ މަސައްކަތްތަކުގެ ތެރެއިން ހައިޑްރޯޕޯނިކް ސިސްޓަމް ގާއިމްކުރުން. މިއީ ކުޑަ ބިންކޮޅެއްގަ ޒަމާނީ އާލަތްތައް ބޭނުންކޮށްގެން ވިޔަފާރީގެ އުސޫލުން ފަތް އަދި ތަރުކާރީ އުފެއްދުމަށް މާކެޓް ކުރުމުގެ މަގު ތަނަވަސްކޮށްދިނުމަށް ކުރިއަށްގެންދާ ޕްރޮޖެކްޓެއް. 17 ނޮވެމްބަރު 2023ން ފެށިގެން މިހާތަނަށް ބާ ތުޅާދޫގަ އަދި ފާފު ދަރަނބޫދޫ، އަލިފްދާލު އޮމަދޫ، މިއިން ކޮންމެ ރަށެއްގަ 10 ދަނޑުވެރިންނަށް ހައިޑްރޯޕޯނިކް ސިސްޓަމެއް ގާއިމްކުރުމަށްފަހު، އޭގެ ތަމްރީން ވަނީ ފޯރުކޮށްދީފަ. ދަނޑުވެރިކަން ކުރިއަރުވާ، ދަނޑުވެރިންގެ ޤާބިލްކަން އިތުރުކުރުމަށް ހަތް ތަމްރީން ޕްރޮގްރާމެއް 2025 އޮކްޓޫބަރު މަހުގެ ނިޔަލަށް ވަނީ ބޭއްވިފަ. މިދިޔަ އަހަރު ތެރޭގަ މިހާތަނަށް ދަނޑުވެރިކަމާ ގުޅުންހުރި ތަމްރީންތައް ރާއްޖޭގެ 28 ރަށެއްގަ ކުރިއަށް ގެންދެވިފަ ވާއިރު، މި ތަމްރީންތަކުގަ ޖުމްލަ 478 މީހުން ވަނީ ތަމްރީނުކޮށްފަ. އޭގެ ތެރޭގަ ހިމެނެނީ 278 އަންހެނުންނާ 200 ފިރިހެނުން. އެމްގެޕް ސެޓްފިކެޓަކީ ގައުމީ ފެންވަރުގަ ކާބޯތަކެތީގެ ރައްކާތެރިކަން ހަރުދަނާ ކުރުމަށާ ދެމެހެއްޓެނިވި ދަނޑުވެރިކަމުގެ އުސޫލުތައް ކުރިއެރުވުމަށް އަދި އުފައްދާ ކާބޯތަކެތީގެ ރައްކާތެރިކަމާ ފައިދާތަކާ ތިމާވެއްޓަށް ރައްޓެހި ގޮތުގަ އުފެއްދޭކަން ކަށަވަރު ކުރުމަށްޓަކާ ތައާރަފް ކުރެވުނު މުހިއްމު ސްކީމެއް. 2025 ވަނަ އަހަރު ޝަވިޔަނި ގޮއިދޫގެ 10 ދަނޑެއް ވަނީ މޯލްޑިވްސް ގުޑް އެގްރިކަލްޗާ ޕްރެކްޓިސް، އެމްގެޕް، ސެޓްފިކެޓް ކޮށްފަ. މިއީ އެމްގެޕްގެ ފަސް މޮޑިއުލް އެކުގަ ފުރިހަމަކޮށްގެން އެމްގެޕް ސެޓްފައިޑް ކުރެވުނު ފުރަތަމަ ފަހަރު. ކޮމާޝަލް ޕޯލްޓްރީ ފާމިން ޕްރޮގްރާމް. މިއީ ފުޑް ސެކިއުރިޓީ ގާއިމްކުރުމަށް ކުރަމުންގެންދާ މަސައްކަތުގެ ތެރެއިން ވިޔަފާރި އުސޫލުން ކުކުޅު ގެންގުޅުން އިތުރުކުރުމަށް ކުރިއަށްގެންދާ ޕްރޮޖެކްޓެއް. މި ޕްރޮގްރާމް ހިންގުމަށް ހުޅުވާލި ފުރުސަތުގަ ޕްރޮޕޯސަލް ލައިގެން ހޮވިފައިވާ ރާ ކިނޮޅަސްއާއެކު މިނިސްޓްރީން ވަނީ އެގްރިމެންޓް ހަދާފަ. އަދި މިހާރު ކުރިއަށްދަނީ ކުކުޅު ކޮށި ގާއިމްކުރުމުގެ މަސައްކަތްތައް. އެގްރޯ ފޮރެސްޓްރީ ޕްރޮގްރާމް. މިއީ ގަސްގަހާގެއްސާއި ދަނޑުވެރިކަމުގެ ބާވަތްތައް އެއްކޮށް އެއްބިމެއްގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ހެއްދުމުގެ ނިޒާމަށް ހޭލުންތެރި ކުރުމާ، ތިމާވެއްޓާ ރައްޓެހި ދަނޑުވެރިކަން ޕްރޮމޯޓް ކުރުމުގެ ގޮތުން ހިންގޭ ޕްރޮގްރާމެއް. 2024 ވަނަ އަހަރު އެގްރޯ ފޮރެސްޓްރީ ޕްރޮގްރާމް ގާފްއަލިފް ކޮނޑޭގަ ވަނީ ކުރިއަށް ގެންގޮސްފަ. ރާއްޖޭގަ ދަނޑުވެރިކަން ކުރިއެރުވުމަށް މި ވުޒާރާއިން ކުރަމުން އަންނަ މަސައްކަތްތައް ހަލުވި ކުރިއެރުން ގެނެސްދޭ އެއްތަނަކީ މި ވުޒާރާގެ ހަނިމާދޫ އެގްރިކަލްޗަރ ސެންޓަރ. މި ސެންޓަރުން ތަރުކާރީގެ ތަފާތު ބާވަތްތަކުގެ އެކި ވެރައިޓީތައް ޓެސްޓުކުރުމާ، ވަކިވަކި ބާވަތްތަކަށް ޖެހޭ ބަލިތައް ކޮންޓްރޯލް ކުރުމަށް ތަފާތު މެތަޑްސް ބޭނުންކޮށްގެން ނެރެވޭ ނަތީޖާ ދެނެގަތުން ފަދަ ދިރާސާ މަސައްކަތްތަކެއް އަންނަނީ ކުރަމުން. މީގެ އިތުރުން މިނިސްޓްރީގެ ފުޑް ސެކިއުރިޓީ ޕްރޮގްރާމަށް ބޭނުންވާ ގަސް އުފެއްދުމުގެ މަސައްކަތްތައްވެސް ކުރަމުން އަންނަނީ މި ސެންޓަރުގަ. މޯލްޑިވްސް އެގްރި ބިޒްނަސް ޕްރޮގްރާމް، މެޕަކީ އިންޓަރނޭޝަނަލް ފަންޑް ފޯ އެގްރިކަލްޗަރ ޑިވެލޮޕްމަންޓް، އިފާޑާ ދިވެހި ސަރުކާރާ ގުޅިގެން ހާއަލިފް، ހާދާލް އަދި ޝަވިޔަނިއަތޮޅުގެ 26 ރަށެއްގަ ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. މިގޮތުން 26 ރަށުގަ އެރަށުގެ ދަނޑުވެރިން ހިމަނައިގެން އައިލެންޑް ފާމާ ފޯރަމް ގްރޫޕްތަކެއް ގާއިމްކޮށް، އެފަރާތްތަކަށް ދަނޑުވެރިކަމާ އަދި ގުޅުންހުރި ދާއިރާތަކުން ތަމްރީނާއި މައުލޫމާތު އަދި މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް މަސައްކަތްތަކެއް ދަނީ ކުރަމުން. މެޕްގެ މި ޕްރޮގްރާމު މިދިޔަ އަހަރު ތެރޭގަ ކުރެވުނު މަސައްކަތްތަކަށް ބަލާލާއިރު، 12 ރަށެއްގަ ގްރީން ހައުސް އަޅައިގެން، ކޮކޯޕީޓްގަ އެކި ބާވަތުގެ ތަރުކާރީ އަދި މޭވާ ހައްދާނެ ގޮތުގެ ޓެކްނިކަލް ތަމްރީން ޕްރޮގްރާމްތަކެއް މިހާރުވެސް ކުރިއަށް އެބަ ގެންދޭ. މީގެ ތެރޭގަ ކިއުކަމްބާ އަދި މެލަން ހެއްދުމުގެ ތަމްރީންތައް ނިމި، މިހާރު ކުރިއަށްދަނީ މިރުހުގެ އާ ވެރައިޓީތަކާ ކެޕްސިކަމް ހެއްދުމުގެ ތަމްރީންތަކެއް. 12 ރަށުގެ ގްރީން ހައުސް ކާމިޔާބީއަށްފަހު، މި ޕްރޮޖެކްޓުގެ ރަށްތަކުގެ ތެރެއިން އިތުރު ފަސް ރަށެއްގަ ގްރީން ހައުސް އިންސްޓޯލް ކޮށްގެން ޓެކްނިކަލް ތަމްރީންތައް ފެށުމަށް ހަމަޖެހިފައިވޭ. އަދި މިހާރު މިކަމަށް ބޭނުންވާ ތަކެތި ގަތުމާ ގްރީން ހައުސް އިންސްޓޯލް ކުރުމުގެ މަސައްކަތްތައް ދަނީ ކުރިއަށް. ވިޔަފާރީގެ އުކުޅުތައް ދަނޑުވެރިންނަށް ދަސްކޮށްދިނުމަށްޓަކާ، ދަނޑުވެރި ކުދި ވިޔަފާރިތަކަށް ޚާއްޞަކޮށްގެން ބިޒްނަސް ސްކިލްސް ތަމްރީން ޕްރޮގްރާމެއް ތައްޔާރުކޮށް، ޕްރޮޖެކްޓުގެ ރަށްތަކުގެ ތެރެއިން 20 ރަށެއްގަ މި ތަމްރީން ޕްރޮގްރާމް ވަނީ ހިންގާފަ. މި ތަމްރީންގަ ގާތްގަނޑަކަށް 300އެއްހާ ދަނޑުވެރިން ތަމްރީން ކުރެވުނު. މީގެ އިތުރުން ދަނޑުވެރިންނާއި ދަނޑުވެރިކަމުގެ އުފެއްދުންތައް އިތުރުކޮށް، ވިޔަފާރީގެ ސިފާގަ ނެރި މާކެޓާއި ގުޅުވައިދިނުމަށް މަގުފަހި ކުރުމުގެ ގޮތުން މެޗިން ގްރާންޓް ޕްރޮގްރާމެއް ދަނޑުވެރި މަންފާގެ ނަމުގަ އުފައްދާ މި ސްކީމަށް ޕްރޮޕޯސަލް ހުށައެޅުމުގެ ފުރުސަތު ހުޅުވާލެވުނު. އެ ޕްރޮޖެކްޓަކީ ރައްކާތެރި ކާނާ އަދި ފުޑް ސެކިއުރިޓީއަށް އިސްކަންދޭ ޕްރޮޖެކްޓްތަކަށް ވުމާއެކު، މިކަންކަމަށް ދަނޑުވެރިން އަހުލުވެރި ކުރުމަށްޓަކާ ހޯމް ގާޑެނިން ތަމްރީންތަކެއް ހިންގި، އަދި ރަނގަޅު ކާނާޔާ ބެހޭ ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތަކެއް ވެސް އެޗްޕީއޭއާ ގުޅިގެން ކުރިއަށް ގެންދެވުނު. ވޭތުވެދިޔަ ދެ އަހަރު ތެރޭގަ މި ވުޒާރާގެ އެގްރިކަލްޗަރ ޑިޕާޓްމަންޓުން ކުރެވުނު މުހިއްމު މަސައްކަތްތަކަށް ބަލާއިރު، 2024 ވަނަ އަހަރު ހދ. ހަނިމާދޫ އެގްރިކަލްޗަރ ސެންޓަރގަ ވާޓިކަލް ފާމިންގެ ޕައިލެޓް ޕްރޮޖެކްޓެއް ވަނީ ކުރިއަށް ގެންގޮސްފަ. މި ޕްރޮޖެކްޓްގެ ދަށުން ތިން ވައްތަރެއްގެ ވާޓިކަލް ހައިޑްރޯޕޯނިކް ސެޓަޕްތަކެއް ގާއިމް ކުރެވިގެން ދިޔަ. މީގެ އިތުރުން ތިން ރަށެއްގަ މިފަދަ ސިސްޓަމްތަކެއް ގާއިމްކުރުމުގެ މަސައްކަތްތައް ދަނީ ކުރެވެމުން. ކާނާގެ ޔަގީންކަން ކަށަވަރު ކުރެވުމަށްޓަކާ މި ވުޒާރާއިން ވަނީ މުހިއްމު މަޝްރޫއުތަކެއް ފަށާފަ. އެގޮތުން ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕް، ޕީޕީ މޮޑެލްގެ ދަށުން 10 ރަށެއްގަ މިފަދަ ޕްރޮޖެކްޓްތަކެއް ކުރިއަށް ގެންދިއުމަށް މިވަގުތު ދަނީ މަސައްކަތް ކުރެވެމުން. ކާނާގެ ޔަގީންކަން ގާއިމް ކުރުމުގެ ގޮތުން ރާއްޖޭގެ ފަތްކެޔޮ އުފެއްދުން އިތުރުކޮށް، އިމްޕޯޓް ކުރާ މިންވަރު މަދުކުރުމަށް އަމާޒުކޮށްގެން 2025 ވަނަ އަހަރު ފަތްކެޔޮ ޕްރޮގްރާމެއް ވަނީ ފަށާފަ. ރާއްޖޭގެ ހުރިހާ ޑަބްލިއުޑީސީތަކަށް ކުރިމަތިލެވޭ ގޮތަށް ހުޅުވާލި މި ޕްރޮގްރާމްގެ މައިގަނޑު މަޤްޞަދަކީ، 2028 ވަނަ އަހަރުގެ ނިޔަލަށް ރާއްޖޭގެ ފަތްކެޔޮ އުފައްދާ މިންވަރު 50 އިންސައްތައަށް އިތުރުކުރުން. މި ހުޅުވާލި ފުރުސަތުގަ ޝައުގުވެރިކަން ފާޅުކުރި ރަށްތަކުގެ ތެރެއިން 13 ރަށެއްގަ މި ޕްރޮގްރާމް ފެށުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް މިހާރު ދަނީ ކުރެވެމުން. ދަނޑުވެރި ނަފާ ލޯން ޕްރޮގްރާމަކީ ދަނޑުވެރިކަމަށް އަލަށް ވަންނަ ޒުވާނުންނަށް ދަނޑުވެރިކަމުގެ މަސައްކަތް ފަށައިގަތުމަށާ، މިހާރު ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކުގެ ތެރެއިން މަސައްކަތްތައް އިތުރަށް ތަރައްގީކުރުމަށް ބޮޑެތި އިންވެސްޓްމަންޓްތައް ބޭނުންވާ ފަރާތްތަކަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް މި ވުޒާރާޔާ އެސްޑީއެފްސީއާ ގުޅިގެން ކުރިއަށް ގެންދާ ލޯން ޕްރޮގްރާމެއް. ވެލިއު އެޑިޝަން ފެސިލިޓީ. ޝަވިޔަނި ގޮއިދޫގަ ވެލިއު އެޑިޝަން ފެސިލިޓީއެއް ވަނީ ގާއިމްކޮށްފަ. މި ފެސިލިޓީއަށް ބޭނުންވާ މެޝިނަރީއާ ތަކެތި ހޯދާ، އަގު އެއްކުރި ތަކެތި އުފައްދަން މިއަހަރު ނިމުމުގެ ކުރިން ފެށުމަށް ވަނީ ހަމަޖެހިފަ. ފުޑް ސެކިއުރިޓީ ޕްރޮގްރާމް. މިއީ ޒަމާނުއްސުރެ ރާއްޖޭގަ ހެދޭ ސިއްހަތަށް ފައިދާހުރި މޭވާޔާ، ތަރުކާރީއާއި ފަލަމަޑީގެ ބާވަތްތައް ފާހަގަކޮށް، އެތަކެތި ހެއްދުމަށް ބާރުއެޅުމަށް ރަށްރަށުގެ ގޯތިތެރޭގަޔާ ކޮމިއުނިޓީ ހުސްބިންތަކުގަ ޖާގަ އޮތް މިންވަރަކުން މިފަދަ ބާވަތްތައް އިންދާ ހެއްދުމަށް އެހީތެރިވުމުގެ ގޮތުން ގަސް ހަދިޔާކުރުމަށް ހިންގާ ޕްރޮގްރާމެއް. 2025 ވަނަ އަހަރު ވަނީ ޝަވިޔަނި އަތޮޅު ރަށްތަކުގެ ތެރެއިން ގަސް ބޭނުންވެގެން އެދިފައިވާ ހަތަރު ރަށަކަށް 1159 ގަސް ހަދިޔާކޮށްފަ. ދިވެހިރާއްޖޭގެ ރުއް އާލާކުރުމުގެ ގައުމީ ޕްރޮގްރާމް. ދިވެހިރާއްޖޭގެ ގިނަ ރަށްރަށުގަ މިހާރު ހުރި ރުއްތަކަކީ އަންދާޒާ ކުރެވޭ ގޮތުގަ ގާތްގަނޑަކަށް 50އާ 60 އަހަރުގެ އުމުރުފުރާގެ ނިސްބަތުން ގިނަދުވަސްވެފައިވާ އަދި ފަސޭހައިން ރުކަށް އެރޭވަރަށްވުރެ ދިގުވެފައިވާ މަތިވަރު ދަށް ރުއްތަކެއް. މިފަދަ ރުއްތައް ގިނަވުމުގެ ސަބަބުން ރާއްޖެއަށް ބޭނުންވާ ކާއްޓާ، ކުރުނބާ ފަދަ ބާވަތްތައް 30އާ 40 އިންސައްތައާ ދެމެދުގަ އަދަދަކަށް މަދުވާނެ ކަމަށް ކަމާބެހޭ މާހިރުން ލަފާދެއްވާ. ކަންމިހެން ހުރުމާއެކު، ރުއް އާލާކުރުމުގެ ގައުމީ ޕްރޮގްރާމެއް އެކަށީގެންވާ ގޮތެއްގަ ރާއްޖޭގަ ނުހިންގައިފިނަމަ، ރާއްޖެއަށް ބޭނުންވާ ކާއްޓާ، ކާށީގެ އުފެއްދުންތައް މުސްތަޤްބަލްގަ ރާއްޖޭން ލިބުމަކީ ބޮޑު ގޮންޖެހުމަކަށް ވާނެ ކަމެއް. ވުމާއެކު، އަލިފްދާލް އަރިޔަދޫގަ ރުއް އާލާކުރުމަށް މައި މަރުކަޒެއް ގާއިމްކުރުމަށް މިރަށް ވަނީ މިނިސްޓްރީ އޮފް އެގްރިކަލްޗާ އެންޑް އެނިމަލް ވެލްފެއާގެ ރަށެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާ ދެއްވާފަ. މިގޮތުން މި ޕްރޮގްރާމްގެ ދަށުން އަރިޔަދޫގަ ރުކުގެ ސެޓްފައިޑް ތަފާތު މުޑުވައްތައް އާލާކުރުމަށް ނާސަރީތައް ގާއިމްކުރުމާ އަދި ރުކުގެ މުޑުވައްތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ރަށްތަކަށް ފޯރުކޮށްދެމުން ދިޔުން ހިމެނޭ. އަދި މި ޕްރޮގްރާމްގަ ރާއްޖޭން ބޭރުން ގަނެ ރާއްޖޭން އިމްޕޯޓް ކުރާ ރުއް ކޮރަންޓީންކޮށް ބަލަހައްޓާނެ ފެސިލިޓީއެއް އަރިޔަދޫގަ ގާއިމްކުރާނެ. ރުއްތަކަށް ޖެހޭ ބަލިތައް ދެނެގަނެ، މިކަމުގެ ހައްލު ހޯދުމުގެ މަސައްކަތްތައް މަގުފަހިވާ އެޑެޕްޓިވް ރިސާޗް އަރިޔަދޫގަ ފަށާ ކުރިޔަށް ގެންދާނެ. މި ޕްރޮގްރާމްގެ ދަށުން މިހާރު ކުރެވެމުންދަނީ ރަށުގެ ތިމާވެށީގެ އެސެސްމެންޓް އަދި ލޭންޑް ޔޫސް ޕްލޭން ހެދުމުގެ މަސައްކަތް. މީގެ އިތުރުން ރާއްޖޭގެ ކާނާގެ ޔަގީންކަން ކަށަވަރު ކުރުމަށް ތިން ރަށެއްގެ ބިމުގެ އެގްރިމެންޓްގަ މިނިސްޓްރީއަކު ވަނީ ސޮއިކުރެވިފަ. އެއީ ގާފްއަލިފް ކޮނޑޭ، ކާފު ކާށިދޫ އަދި ހާދާލް ނޮޅިވަރަމް. އަދި ދަނޑުވެރިކަމަށް ގެއްލުންދޭ ޕެސްޓް ކޮންޓްރޯލް ކުރުމަށް ގައުމީ ފެންވަރެއްގަ ކުރަމުންދާ އެންމެ މުހިއްމު މަސައްކަތަކީ، ރާއްޖޭގެ ރުއްތަކަށް ގެއްލުންދޭ ޕެސްޓް ކޮންޓްރޯލް ކުރުމަށްޓަކާ ޗައިނާ ސަރުކާރުގެ އެހީގަ ކުރިއަށް ގެންދެވޭ Implementation Agreement for the Assistance Project on Coconut Tree Pests in Maldives. މި ޕްރޮޖެކްޓްގެ އެހީގަ ހިސްޕިޑް ބީޓަލް ކޮންޓްރޯލް ކުރުމަށް މި ޕެސްޓަށް ހަމަލާދޭ ނެޗުރަލް އެނިމީ އާލާކުރުމުގެ ތިން ފެސިލިޓީއެއް ރާއްޖޭގެ ތިން ހިސާބެއްގަ ގާއިމްކުރުމަށް ނިންމާފައިވާއިރު، ހަނިމާދޫ އެގްރިކަލްޗަރ ސެންޓަރުގަ ގާއިމްކުރެވޭ ފުރަތަމަ ފެސިލިޓީގެ އަމަލީ މަސައްކަތްތައް ވަނީ ފެށިފަ. މި ޕްރޮޖެކްޓް ތަންފީޒު ކުރުމުގަ ޗައިނާގެ ކާޓާސް ފަންނީ ދެބޭފުޅުން ރާއްޖޭގަ ގާއިމްވެ ތިބިއިރު، ޕްރޮޖެކްޓްގެ ދަށުން ކުރިއަށްގެންދާ ދަނޑުވެރިކަމުގެ ތަމްރީން ޕްރޮގްރާމްތައް ވެސް ވަނީ ފެށިފަ. އެއްރަށުން އަނެއްރަށަށް ގަސްގަހާގެހި ގެންދިއުމަށް މި މިނިސްޓްރީއިން އިއުތިރާޒް ކުރަނީ، ހަމައެކަނި ރާއްޖޭގަ އުޅޭ ނުރައްކާތެރި ޕެސްޓެއް ކަމުގައިވާ ކޮކޮނަޓް ހިސްޕިޑް ބީޓަލް އުޅޭ ރަށްރަށުން ރުކާއި ރުކުގެ ބައިތައް ގެންދިއުމަށް. މިގޮތުން 28 ފަރާތަކަށް ވަނީ އިއުތިރާޒެއް ނެތްކަމުގެ ލިޔުން ފޯރުކޮށްދެވިފަ. މި ޑިޕާޓްމަންޓުން ގަސްގަހާގެއްސާ ގަހުގެ ބައިތައް އިމްޕޯޓް ކުރުމަށް ގާތްގަނޑަކަށް 2000 ފަރާތަކަށް ހުއްދަ ދޫކުރެވިފައިވާއިރު، ގަސްގަހާގެހި އެކްސްޕޯޓް ކުރުމަށް ތިން ފަރާތަކަށް ހުއްދަ ދޫކުރެވިފައިވޭ. އަދި ރުކާއި ރުކުގެ ބައިތައް އިމްޕޯޓް ކުރުމަށް ވެސް ތިން ފަރާތަކަށް ވަނީ ހުއްދަ ދެވިފަ. މިއާއެކު ދަނޑުވެރިކަމާ ގުޅުން ހުރި ކެމިކަލް އިމްޕޯޓް ކުރުމަށް ގާތްގަނޑަކަށް 1057 ފަރާތަކަށް އިއުތިރާޒެއް ނެތްކަން މަކުޑި ޕޯޓަލް މެދުވެރިކޮށް އެނގިފައިވޭ. ވޭތުވެދިޔަ ދެ އަހަރު ތެރޭގަ ނެޝަނަލް ޕްލާންޓް ހެލްތް ސާވިސްއިން ވަނީ ދަނޑުވެރިކަމަށް ގެއްލުންދޭ ތަފާތު ޕެސްޓްތަކާ ގުޅޭގޮތުން ފަންނީ ލަފާ ފޯރުކޮށްދީފަ. މިގޮތުން ޕެސްޓް ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކައުންސިލްތަކަށް ދުރާލާ ބަޖެޓް ކުރުމަށް ލަފާދިނުމާ، ޕެސްޓާ ގުޅުންހުރި މައުލޫމާތު ކަރުދާސްތައް ފޯރުކޮށްދިނުމާއި، އަދި ބައެއް ޕެސްޓްތައް ކޮންޓްރޯލް ކުރުމަށްޓަކާ ބަޔޯ ޕެސްޓިސައިޑް ވެސް ވަނީ ފޯރުކޮށްދީފަ. ދަނޑުވެރިކަމަށް ގެއްލުންދޭ ޕެސްޓް ކޮންޓްރޯލް ކުރުމަށްޓަކާ ގައުމީ ފެންވަރެއްގަ ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ތެރޭގަ ޗައިނާ ސިޗުއާން ޕްރޮވިންޝަލް ޑިޕާޓްމަންޓް އޮފް އެގްރިކަލްޗާއިން މި ވުޒާރާއަށް ފޯރުކޮށްދިން ސްޕްރޭޔާތައް 13 އިދާރީ އަތޮޅަކަށް ފޯރުކޮށްދެވިފައިވޭ. އަދި ބާކީ ހުރި އަތޮޅުތަކަށް ފޯރުކޮށްދިނުމުގެ މަސައްކަތްތައް ދަނީ ކުރެވެމުން. އޮޅުހިޔާއަކީ މާލޭގެ މަގުތަކުގަ އުޅޭ ބުޅާތަކުގެ ސަބަބުން މަގުތަކާ އާއްމު ރައްޔިތުން ބޭނުންކުރަމުންދާ ޕާކުތައް މުޑުދާރުވަމުން ދާތީ، އެކަމުގެ ސަބަބުން އާއްމު ރައްޔިތުންނަށް ލިބޭ އުނދަގޫތަކުގެ ސަބަބުންނާ، އަދި އާއްމު ރައްޔިތުންގެ ކިބައިން އެސޮރުމެންނަށް ލިބޭ ގެއްލުންތަކުން ރައްކާތެރި ކުރުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހަފްތާ 14ގެ މަގުޗާޓުގަ ޕެޓްކެއާ ފެސިލިޓީއެއް މާލެ ސިޓީގަ ގާއިމް ކުރުން ހިމެނިފަ ވާތީ، މި ވުޒާރާޔަށް ފޭސް ދެއަކުން ލިބިފައިވާ ބިމެއްގަ ގާއިމްކޮށްފައިވާ ތަނެއް. މިތަން ހިންގުން މިއަހަރުގެ ފެބްރުއަރީ މަހު ވަނީ މި ވުޒާރާގެ ދަށަށް ގެނެސްފަ. އަދި މީގެ އިތުރުން މަގުމަތީގަ ވީއްލިގެން އުޅޭ ބުޅާތައް ނެގުމުގެ މަސައްކަތް ވެސް ވަނީ ފެށިފަ. އަދި ހަމައެއާއެކު އޮޅުހިޔާގެ ވެޓެރިނަރީ ފެސިލިޓީގެ މަސައްކަތްތައް ވެސް ފަށާ، ނިއުޓަރ ކުރުމުގެ މަސައްކަތް ވެސް ވަނީ މިހާރު ފެށިފަ. އަދި ފާހަގަކޮށްލަން، ޖަނަވާރުން ގެންގުޅުމާ ދުޅަހެޔޮކަމާ ބެހޭ ބިލް މި މިނިސްޓްރީގެ މެންޑޭޓާ އެއްހަމަ ކުރުމަށްޓަކާ އިސްލާހުތަކެއް ގެނެސް، އޭޖީ އޮފީހަށް ފޮނުވި ބިލް ރައްޔިތުންގެ މަޖިލީހުން ވަނީ މި މިނިސްޓްރީއަށް ކޮމެންޓަށް ފޮނުވާފަ. އަދި ހަމައެއާއެކު މި މިނިސްޓްރީއުން ކޮމެންޓްތައް ކުރުމަށްފަހު ރައްޔިތުންގެ މަޖިލީހަށް މިހާރު ވަނީ ބިލް ފޮނުވާފަ. ދަނޑުވެރިކަމާ ދިރޭތަކެއްޗާ ބެހޭ ދާއިރާއިން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެވަޑައިގެންނެވި ވަޢުދުފުޅުތަކުގެ ތެރެއިން މި ސަރުކާރުގެ 104 ހަފްތާގެ ތެރޭގަ ހަތަރު ވަޢުދެއް ފުއްދިފައިވާކަން ފާހަގަކޮށްލަން. އަދި މި ދާއިރާއިން ވެވަޑައިގެންނެވި އިތުރު ވަޢުދުފުޅުތައް ފުއްދަވާ ހަގީގަތަކަށް ހައްދަވައި ދެއްވުމަށް މި ވުޒާރާއިން މިއަންނަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން.